안녕하세요, 시오입니다. 오늘은 짜잔! 해물찜 먹방. 렛츠고! 오늘은 진정한 해물찜을 준비했습니다. 아귀, 새우, 오징어, 낙지, 꽃게, 알, 고니, 바지락 이렇게 8종이 들어갔고요. 각종 야채들이 들어가 있는 해물찜입니다. 맛있게 먹겠습니다. 자, 콩나물부터. 음. 와. 알. 음. 음. 꽃게. 음. 음. 음.
와. 음. 와. 음. 자, 밥 비비기. 나와라. 오, 됐어. 음. 아, 매워. 아. 자, 먹방이 끝났습니다. 오랜만에 그 아구찜의 맛을 느끼니까 진짜 정신없이 그냥 막 먹은 것 같아요. 그럼 오늘의 먹방은 여기서 끝! 안녕.